ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ފާފައެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންނަކަށް އިތުރު ދެވަނަ ގޮތެއް ނެތްކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުން އަޅުގަނޑުމެންނަށް ފިލޭނެ، އެ އިލާހުގެ ތައުބާ، އެ އިލާހުގެ ޙަޟްރަތަށް ތައުބާވުން ފިޔަވާ. މާނައަކީ، އެނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ދެން އެ އިލާހުގެ ޢަޛާބަކުންނެއް ސަލާމަތްވެވޭނެ އެއްވެސް ގޮތަކީ ނެތް ގޮތެއް. އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވުނީ، އަޅުގަނޑުމެންނަށް ދެން އެ ފާފައިގެ ސަޒާއާ ބައްދަލު ނުކޮށް، އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނެ ހަމައެކަނި ގޮތަކީ ތައުބާވުމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވަނީ، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ ތެރޭގަ އުޅުނު މީހެއްގެ ވާހަކަ. ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތުގަ މީސްތަކުންގެ ތެރޭ މީހަކު ވިޔޭ، رجل ممن كان قبلكم قد رغصه الله مالا. އެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއްސަނދިކަމާ މުދާވެރިކަން ދެއްވާފަވާ މީހެއް. أسرف على نفسه، އޭނާގެ މުޅި ޙަޔާތުގަ ފާފަތައް ކުރުމުގެ ތެރޭގަ ޣަރަޤުވެފަވާ މީހެއް. މުޅިން ފާފަތަކުގެ ތެރޭގަ އުޅެފަވާ މީހެއް. މުޅި ޙަޔާތް އެކަމުގެ ތެރޭގަ ހޭދަކޮށްލާފަވާ މީހެއް. فلما حضره الموت، އޭނަގެ ގާތަށް މިއަންނަނީ މަރު. އަންނަ ހިނދުގަ މީނަ މި ހަދާ އެއްޗަކީ، ކޮންމެއަކަސް މީނައަށް އެނގޭ މީނަގެ ޙަޔާތުގަ މުޅިން ވެސް ފާފަތަކެއްކަން ކޮށްފަ މިވަނީ. މީނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސަޒާޔާ މީނަ ބައްދަލު ކުރަން ޖެހިދާނެ. އެހެން މީނަ މި ހެދި އެއްޗަކީ އޭނާގެ ދަރިންތައް މި އެއްކުރަނީ. އެއްކޮށް ކާރިއަށް ގެނައުމަށްފަހުގަ ދަރިންގެ ގާތުގަ މި ބުނަނީ، ތިބާމީހުންގެ ބައްޕަޔާ ދޭތެރޭގަ ކިކޭހޭ ބުނަނީ؟ އެ މުއުމިނު ބައްޕައަކީ ރަނގަޅު މީހެކޭ. ބުނީމަ މި މީހާ ބުނަނީ، މީނާގެ ދަރިންގެ ގާތުގަ، ﷲ ގަންދީ ބުނަމޭ ތިމަންނަގެ ޙަޔާތުގަ ދުވަހަކުވެސް ތިމަންނަ ހެޔޮކަމެއް ނުކުރަމޭ. މުޅިން ވެސް ފާފަތަކެއް ތިމަންނަގެ ޙަޔާތުގަ ކޮށްފަވާނެ. ތިމަންނަ މިގޮތުގަ މަރުވެއްޖެ ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަޔަށް ސަޒާއެއް ދެއްވާނެ މީގެ ކުރީގެ އެއްވެސް އުއްމަތުގެ އެއްވެސް މީހަކަށް، މީގެ ކުރީގެ އެއްވެސް އިންސާނަކަށް ދެއްވާފާ ނުވާ ވަރުގެ ސަޒާއެއް ތިމަންނަޔަށް ދެއްވަފާނެ. އެކަމަށްޓަކައި އޭނަ މި ބިރުގަންނަނީ. އެހެން އޭނަގެ ދަރިންގެ ގާތުގަ އޭނަ މި އަހުދު ކަށަވަރު ހިފަނީ. فإذا مت، ތިމަންނަ މަރުވެއްޖެ ކަމުގަ ވާ ނަމަ، فأحرقوني، ތިޔަބައިމީހުން ތިމަންނަ އަންދާލާށޭ. ތިޔަބައިމީހުން ތިމަންނަ އަންދާލާށޭ. فأحرقوني ثم اطحنوني، ދެން އެއަށްފަހުގަ އެ އަޅިތައް އެއްކުރުމަށްފަހުގަ އެ އެއްޗިތައް ތަޅާ ފުނޑުފުނޑުކޮށް ޗިސް ޗިސް ކުރާށޭ، ހިމުން ކުރާށޭ. ثم انظروا يوما شديد الريح، ދެން އެއަށްފަހުގަ ތިޔަބައިމީހުން ބަލާށޭ ވާގަދަ ދުވަހަކަށް. ވަރަށް ވާގަދަ ކަނޑުގަދަ ދުވަހެއް ތިޔަބައިމީހުން ބަލާށޭ. ثم انظروا يوما شديد الريح فذروا نصفي في البر ونصفي في البحر. ދެން އެއްކަލަ އަޅިތައް ކޮތަޅަކަށް އެއްޗަކަށް އަޅާގެން ގޮސްފަ، ތިޔަބައިމީހުން އެއްބައި ވާގެ ތެރެއަށް ބުރުވާލާށޭ. އަޅިތައް ވާގެ ތެރެއަށް ބުރުވާލާށޭ. އަނެއްބައި އަޅިތައް ތިޔަބައިމީހުން ގެންގޮސް ކަނޑުގެ ތެރެއަށް ގިރުވާލާށޭ. މިހާރު މީނަ ހަދަން މިއުޅޭ ގޮތެއް ކޮބާ؟ މީނަ ބޭނުންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީނަ ދެވަނަ ފަހަރަށް ޚަލްޤު ކުރައްވާ ސަޒާ ދެއްވަފާނެ އެކަމުން ސަލާމަތްވާން. އެކަމުން ފިލަން މީނަ ބޭނުންވަނީ. އެހެން މީނަގެ ދަރިންގެ ގާތުގަ މިގޮތަށް މި ކަންތައް ކުރާށޭ މީނަ ބުނަނީ. فوالله، ﷲ ގަންދީ ބުނަމޭ، لئن قدر علي ربي، ތިމަންނަގެ ވެރި އިލާހު ތިމަންނަ ދެވަނަ ފަހަރަށް ޚަލްޤު ކުރެއްވުމަށް ކުޅަދުއްވަންތަ ވޮޑިގެން ވާ ނަމަ، لأعذبنه عذابا ما عذبه أحدا من العالمين، أو كما قال عليه الصلاة والسلام. ތިމަންނަ މީގެ ކުރީގަ ދުވަހަކުވެސް އެއްވެސް އިންސާނަކަށް ދެއްވާފަ ނުވާފަދަ ސަޒާއެއް ﷲ ތިމަންނަ ދެއްވަފާނެ ކަމަށްޓަކާ ތިމަންނަ ބިރުވެތިވަމޭ. އެހެންވެ، އަހުދު ކަށަވަރު ހިފާފަ، އޭނާގެ ދަރިންގެ ގާތުގަ ވަރަށް ބޮޑަށް އެކަމަށް އެދިފަ، ކޮންމެއަކަސް އޭނާ މަރުވެގެން މިދަނީ. އޭނާގެ އެދުނު ގޮތަށް އޭނާގެ ދަރިން އޭނާގެ ހަށިގަނޑު އަންދާލާފަ، އެ ހަށިގަނޑުގެ އަޅިތައް ގެނެސް ޗިސްޗިސްކޮށްފަ، ފުނޑުފުނޑުކޮށްފަ، ވާގެ ތެރެއިން އެއްބައި ބުރުވާލާފަ، ކަނޑުގެ ތެރެއިން އަނެއްބައި ބުރުވާލާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށްމެ ކަށަކޮޅުދުއްވަންތެ ވޮޑިގެންވާ އިލާހު، އިލާހު ވަޔަށް ވަޙީ ކުރައްވަނީ، اجمع ما فيك، ތިބާގެ ތެރެއަށް ބުރުވާލެވުނު ހުރިހާ އަޅިތަކެއް ގެންނާށޭ. ކަނޑަށް އިލާހު ވަޙީ ކުރައްވަނީ، اجمع ما فيك، ތިބާގެ ތެރެއަށް ގިރުވާލެވުނު ހުރިހާ އަޅިތަކެއް ގެންނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އައުމާ އެކުގަ އިލާހުގެ މަޚުލޫޤުން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރަން ވަގުތުން އެ ހުރިހާ އެއްޗެއް އިލާހުގެ ދަރުބާރަށް، އިލާހުގެ ޙަޟްރަތަށް ޙާޟިރު ކުރުވަން. ﷲ ޤުރުއާނުގަ ޔާސީން ސޫރަތުގަ ވަޙީ ކުރައްވާފާ ފަދައިން، إنما أمره إذا أراد شيئا أن يقول له كن فيكون. އެ އިލާހުގެ އަމުރުފުޅު ވާކަން ކަށަވަރޭ، އިލާހު ކަމަކަށް ވުމަށް އިރާދަ ކުރައްވާފިނަމަ އެކަމަކަށް ވަޙީ ކުރައްވޭ، ކުން، ވާށޭ، ފަޔަކޫން، ދެން އެހާ ހިސާބަށް އެކަމެއް ވެގެން ދޭ. އެހެން ވަޙީ ކުރައްވާ އެންގެވުމާއެކުގަ، އިލާހުގެ އަމުރުފުޅު އައުމާއެކުގަ ވަގުތުން އޭނާގެ ފުރާނަ، އޭނާގެ ހަށިގަނޑާއެކު ކޮށްކުރިން ހުރި ގޮތަށް އެ އިލާހުގެ ޙަޟްރަތަށް އޭނާ ޙާޟިރު ކުރެވޭނެ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލު ވަޙީ ކުރައްވާ އަންގަވަނީ، އޭ ތިމަން އިލާހުގެ އަޅާއޭ، ކީއްވެގެންހޭ ގޮތަށް ތިބާ ކަންތައް ކުރީ؟ އޭނަ ބުނާ ﷲއޭ، އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، مخافتك يا ربي. އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އިބަ އިލާހުގެ ޢަޒާބަށް ބިރުންނޭ ތިމަންނަ ގޮތަށް ކަންތައް ކުރީ. އިބަ އިލާހު ޢަޒާބު ދެއްވަފާނެތީ އެކަމަށްޓަކާ ބިރުންނޭ ގޮތަށް ކަންތައް ކުރީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، އޭނާ ﷲއަށްޓަކާ އެ ބިރުވެތިވި ބިރުވެތިވުމަށްޓަކާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މައްޗަށް އޯގާވަންތަވެވޮޑިގެން، فتلافاه الله فغفر له. އެ އިލާހު އޭނާގެ މައްޗަށް އޯގާވެވޮޑިގެން، އޭނާއަށް ރަޙްމަތް ލައްވާ އޭނާގެ ފާފަ ފުއްސަވައިދެއްވި. ކޮންމެއަކަސް މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ އެއްކަމަކީ އެއީ، އެ އިލާހުގެ ޢަޒާބުން ފިލޭނެ ގޮތަކީ އަޅުގަނޑުމެންނަކަށް ނެތް ގޮތެކޭ. ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން މަރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެއީ އަޅުގަނޑުމެން އެނދުތައްމަތީގަ އޮވެ މަރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، ނުވަތަ އަޅުގަނޑުމެން މަރުވުމަށް ފަހުގަ ކަށްވަޅަށް ތިރިކުރެވުނު ކަމުގަ ވިޔަސް، ނުވަތަ އަޅުގަނޑުމެން ކަނޑުގެ ތެރޭ ޣަރަޤުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، ނުވަތަ އަލިފާނުން އަންދާލެވުނު ކަމުގަ ވިޔަސް، ކޮންމެ ގޮތަކަށް އަޅުގަނޑުމެން މި ދުނިޔަވީ ޙަޔާތް ނިމިގެން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ ޙަޟްރަތަކުން ނުފިލޭނެކަން. ފާފަތަކެއް ކޮށްފަވާނަމަ އޭގެ ސަޒާ އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން، އަޅުގަނޑުމެން އެ ސަޒާއާ ބައްދަލުކުރަން ޖެހޭނެކަން. ދެވަނަ ކަމަކީ އެ އިލާހުގެ ރަޙުމަތުގެ ތަނަވަސްކަން. އެ ސަބަބަކީ އޭނާގެ މުޅި ޙަޔާތުގަ ފާފަ ކޮށްފަވާ މީހެއް ނަމަވެސް، އޭނަ ކުރި އެންމެ ހެޔޮ ޢަމަލެއްގެ ސަބަބުން، ﷲއަށް ބިރުވެތިވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް މިވަނީ ފާފަތަކެއް ފުއްސަވާ ދެއްވާ.